เจริญพรยามค่ำ เจริญธรรมยามแลง สุขีมั่นเสมอมั่นเครือไม้ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี สุขอยู่ในขันธ์ห้า กุโรมาทั้งสี่ เพิ่นว่าสุขอยู่ในโลกนี้ มาโฮมเจ้าคู่สู่คน ฮ้ายกะอย่าฟ้าวตี ดีกะอย่าฟ้าวย้อง อดสะลองซิมส้มบักนาวสีหวานเหวอ เพิ่นว่าต้นต่างต้น เพิ่นว่าต้นต่างต้น มันผัดส้มว่าต่างกัน มันผัดแซ่บว่าต่างกัน มื้อนี้เอาเสียงแหล่เป็นทำนองสารพันยคาถา หรือเทศน์แหล่อีสาน มาฝากต้อนโยมพี่โยมน้องเบิดสู่ผู้สู่คน พระนมก่อนนอนสิบนิ้ว ตึงคิ้วไปสิว่า เจ้าหลานบ้านป่า ยกใส่เก้าเท่าใส่คิ้วสิบนิ้ว ว่านะโมนะ บ่แม่นมีน้องวันอู้ นี่แม่นว่าไปตามก่อน บ่แม่นสอนคนฟัง นี่แม่นหนังน้องหัวม่วน ส่งสำนวนเป็นเสียงแหล่ แปลพระธรรม อย่ามากล่าวเตือน ผู้สาวเตือนผู้บ่าวพวก พ่อแม่เฒ่าโยมเจ้าผู้รับฟัง ให้เอาจิตต่อตั้ง มาย้อมขังให้มันแดงเบิ่งเด้ นอนตะแกงผิงไฟให้อุ่นโดนนอโดยดาม ปฏิบัติตามไทย พระโคดมเพิ่นบอกได้สั่ง เพิ่นได้บอกได้สั่ง นี่ละนอท่านผู้ฟัง มาฝนฟ้าขี้เมียงให้มันเกลี้ยงดอกซอยกัน ว่าเด่นน้องเอ้ย สมัยสู่มื้อนี้นั้นสังคมวันนอเหลือหลาย บ่ว่าหญิงหรือชายบ่ค่อยอายกันจ้อยนะ เซาตามหอยนอคนเฒ่าโบราณเฮานอสันตัว ฟังเอาเด้อโยมพ่อ ฟังเอาเด้อแม่พ่อ ย่านแต่เป็นอ่อนผู้เฒ่าให้คนเว้ากล่าวประณาม เปิ้นว่าเสื้อสาดน้ำบ่ฮ้อนเองคือไฟ โอ้ย ไทยอีสานก็ย่อมเป็นไทยอีสาน บ่ฮ้อนทานเป็นไปได้อย่างไร ข้าวเหนียวปั้นเลย ปลาแดกบองเอ้ย ส้มหมากฮุง ส้มหมากฮุง แม่นสิมาอยู่กุง มาแต่โตตอนนั้นใจมันละ ใจยังมันอยู่อีสาน ว่าเด่นน้องเอ้ย โอ้ย จำใจพลันพรากบ้าน หวังสิผ่านย้อนความจนให้ข่อยอ้อม ยอมทนกะแม่นมนกะ กะมนกะใจนัวไปบางนะ กะบ่ได้วางทั้งบ้าน ภูมิสถานที่บังเกิด เตลิดมาอยู่พี้ ยังเป็นหนี้พ่อแม่คอย ผู้บางคนพรากผัวเมียและลูกน้อยตั้งใจต่อเข้าเมืองหลวงเด้อน้อง มาเสี่ยงดวงงานทำทุกกระกำบ่มีเอื้อน คิดถึงเฮือน คิดถึงบ้าน ทั้งไห้อะไรบ้านบ่อนเคยอยู่ กึดนำพวก กึดนำหมู่ กึดนำพวก กึดฮอดหมู่ ผู้ที่เคยนอกแก่นรึง เฮือนใกล้ดอกสิทธิ์กันนะ หัวใจห่างสามวันจากบ้านเก่าดอกเมืองลางนะ น้ำตาพังเอิงน้องลิ้นไหล บ้านโรนทั่วนอพาเกิน คิดถึงเฮือนเอ้ยน้อถึงบ้าน วงวานน้อเสื้อเผา ลาระเดือบ้านเก่า โอ้ย นี่ไปไต่เอาดาบหน้า น้ำตาย้อยว่ายังลิ้น ชีวิตยังน้อบ่สิ้น ต้องดิ้นดันกันไป ไปเด้อน้อ เสียนอะไรอาวรณ์ ถิ่นสถานที่เคยยังอิน หลุดพาไปวังวัง โอ้ย ในเดียวรัง โอ้ย ทั้งพ้องไห้ เจ้าย้อยยัง เจ้าย้อยยัง น้ำตารินน้อไหลหลั่ง บ่ได้เอื้อนเมือดหน้า สิเป็นบ้าครอบคิดหลายนะ นี่ภาคน้อง ภาคอ้ายได้เงินห่างไกลกัน สารพันปัญญา ตั้งแต่ราโนพุงเสือน อยากน้ำเกลือ อยากน้ำเก่า อยากบ่อนอยู่บ่อนเซา อยากบ่อนเซา โอ้ บ่อนนั้นมีเลย โอ้ย ลูกข้าวเหนียว พลัดพรากถิ่น โอดสารเด้อ พี่น้องอย่ายอมแพ้แก่ผู้ใดนะ โอ้ย อีสานเหนือ อีสานใต้ ผู้ไกลถิ่นภูมิสถาน มาเป็นสาวโรงงาน เย็บปากนอกตากลอย ร่างคนพลอยมาไกลค่าอ่านละ โอ้ยนะ โอ้ย ลืมนะ ข้าวหวาน ข้าวหรือหวานอาหาร เหล้าเครื่องดื่ม เป็นลูกจ้างเขาซ้ำเติม เป็นนายเขากำบ่น้อย เป็นนายรอย กะเรามีอินนะ ลางคนขับแท็กซี่ ขนส่งผู้โดยสารนะ มอเตอร์ไซค์ตามซอย รถเมล์นอสามล้อ รปภ. หรือว่ายามนี้ละนอ ท่านไทยอีสาน ว่าแม่นเครื่องต่อเครื่อง โอ้ย อิน ให้พิจารณาเบิ่งกรรมกรผู้ก่อสร้างทั้งไม้ดอกแรบปูน ในโรงแรมภัตตาคาร ร้านค้าปูนละ คุณเห็นบ่น้ออีสาน จัดรายการวิทยุ จัดรายการทีวี กะเรามีน้อเห็นบ่ บ่อาจควรอินนะ นางศึกษามหาลัย โอ้ย หลายเหลือหน่อย ข้อยบ่ว่า นับแต่กวาดขอดขยะ ฮอดนายกปุ้นแล้ว อีสานแก้ววางเจริญอินนะ ส่งสำเนียงกูเอิ้นเดินเปล่าชาวอีสาน ผู้ไปมานไปมี อย่าที่เหนียวผู้เดียวไว้ มีปัจจัยเด้อท่านอินนะ ทำบุญทานบางแน่ส่ง เมือให้พ่อกับแม่สองเฒ่าเกือมผู้อยู่บ้าน สิพ่อได้ดอกไทยทอนนะ เดียวดีโน เดียวนี้น้องยังเดือดร้อนนะ น้ำป่า โอ้ย ล้นมาผ่านวังลูกหลานทั้งกรุงไทย สิเต้าไปส้มสวน ให้เจ้าควรน้องวันยำ อีสานคำบ้านเกิด เก่าพ่อกับแม่นางเจ้าลูกสดิต สดิงเป็นสาวสิง แม่นบ้องคืน ดวงคำนะ เอาละเนาะโยมเนาะ ต่อแต่นี้ก็สิได้แลต่อไต่กันไปดอกแม่เอ๋ย จาระในต้านชาวอีสานได้พรากถิ่นจากแดนดินแห้งแล้งไปหาแบ่งดอกอยู่กรุง ว่าเด่นน้องเอ๋ยนะ จากอีสานเนาะบ้านทุ่ง มุ่งเข้าสู่ดอกเมืองหลวง เสียงหาดวงมาทำงานจากอีสานเพราะความแรงอิน อันนี้ก็สิเป็นแลฝนแรงต่อเนาะ โอ้ย อินนะ ปีใดมานะกะแย่งฝนบ่แข็งดินบ่สม พวกคนสาวคนหนุ่มก็เลยหนีจากบ้านสถานห้องดอกบ่อนเนา เหลือตั้งแต่ผู้เฒ่าได้เฝ้าอยู่นอนสานเด้นอ โอ้ เหลือแต่ยายเนาะกับหลานผู้ บ่ไปเนาะไสได้อีก อีสานเหนืออีสานใต้อีกนะ พากันหนีลงใต้ไปกรุงเทพฯเป็นวื่นวื่น ฝนบ่ลงเนาะสู่พื้น คอยแล้วกระเป๋าแบน รถคันใดกากแน่น ขอนแก่นกาฬสินธุ์ แถวสุรินทร์บุรีรัมย์ จั่งแม่นกำเนาะคนแรง พากันหนีหน้าแยง ไปขายเครื่องอยู่เมืองใหญ่เด้อเนาะ นี่จากนาจากไฮ่กะพอความน้องแห้งแล้ง นาแยงบ่ได้ดำ แห้งทุกข์จนบาดแห้งซ้ำ แล้งนำแต่นอฝน บ่รู้ตูนชาวนา เนี่ยบ่นอฝนป่านะ โอ้ย ฮอดเดือน 6 กะพอปานเนาะ เดือน 5 เดือน 7 หากะคือเก่า ก่อนขี้ป่าตั้งเงาอ้อง ตึงบุญตึงปีข้าวน้อย กะเล่าแปน อาตาขาดโนขาดแก่นฟ้าห้องแล่น ลมสลาบยายเอ้ย ยายเอ้ย โอ้ย อินนะ บ่พอคราวกะหาว่าเปิ้นนะ บ่พอคราวกะให้บาปกันเป่าแปนเนาะเสียจ่อยนะ ดึกดึกมาเห็นแต่แมงน้อยน้อย รมว้อยว้อย เดือนดาวแจ้งอยู่จางปาง นี่จั่งแม่นมันต่างแต่หัวค่ำบ้านเราอ่อน ตอนสิแจ้งบาดแดงหนาวนะ ลูนนะ บ่ม่วนบ่อ้าว ฟ้าบ่ส่งผลบ่ตก บุญบั้งไฟ หรือดึงโคกกะเย็นดูบ่แห้งแล้ว แห่นางแมวกะปันนั้น เบิดทุกอันได้ตั้งต่อเทศน์ คาถาปากคอเทศน์ เรื่องคันคากน้อยกะเลยจ่อย ได้แต่งคอยอิน ฝนบ่ตกน้อหยาดย้อย อำแผ่นน้อแดนดินเด้อน้อง เอิดอาหารการกินอังอุราระเอา เดือน 11 เดือน 9 ลมหนาวบ่น่าเชื่อ เห็นแต่แมงกะเบือบินขึ้นสู่ทิศเหนือ เห็นแต่แมงกะเบือเป็นหมู่น้องบินกายแถวหนองคาย หัวบนดินสกลนครพูนนะ ยังสมบูรณ์ได้ตกกาได้ตำนากันบ้างแน่ แถวขอนแก่น ซุมแพเสียมขุดดินกะบ่เข้า แถวขอนแก่นซุมแพ ปีได้มาได้แต่แล้งนาแห้งกูสู่ปี ชัยภูมิไปปี โคราชบุรีรัมย์ จักแม่นกำหรือเวร จักแม่นเวรหรือกรรม นำทวีนอกความแล้ง พืชผลกะตายแห้งนะ โอ้ย เต็มที่แห้งพี่น้องช่วยน้ำให้งัวให้ควายกะได้ตักน้ำสร้าง พออยากห่างถิ่นฐานดอกยายเอ้ย อินนะ โอ้ย หนุ่มสาวนี่จากบ้านโลลังไปเมืองกรุง พาไปเป็นฝูง พากันไปเป็นฝูง เพื่อนาบ่มีน้ำ สารคามร้อยปี แสนตะเวงแล้งกันเอ้ย พอระวือบ้านไปบ่ได้ตกอดกา มันเป็นนาเวทนา นี่ล่ะน้องเปิ้นว่าคือต่อฟ้ากะบ่รู้ตนเด้น้อง คือต่อฝนบ่ไหวมา ทำให้นากะตายแล้ง ปลูกอีหยังกะตายแห้งเสียแห้ง งอทิ่มเป่าเป่า ปีได้มากะคือเก่า มีแต่แล้งแล้ง คือสิแกล้งให้ทุกข์ตาย ทุกข์บ่มีเสื้อผ้า โอ้ย ผ้าเงินดี พอเลี้ยงอยู่ พอเลี้ยงอยู่ ปานว่าทุกข์บ่มีข้าวอยู่ท้อง สินอนดีก็บ่เป็น จึงได้แล่นหนอวิ่งเต้นออกเที่ยวหาการการ หางานการนี้จากความกันดาร เพื่อไปหาน้องงานจ้าง ไปหนทางเมืองกว้างๆ นครหลวงมุ่งเข้าใส่ โอ้ยเด้อน้อ จากอีสานบ้านเคยอยู่นี่ไป เป็นทาสใช้รายได้ก็บ่เพียง คันบ่แล้ง คันบ่แห้งบ่แล้ง คือสิบ่ตกอามยายเอ้ย นี่จั่งแม่นแสนอาปรับ บ่ได้มีเวลาว่างเอิ้น ปัดกวาดเงินถูร่างจนซ้ำ บ่ได้อยู่ดอกยายเอ้ย ยามมื้อเช้าปัดกวาดถู ยามกลางเวนซักผ้าเอาอาบน้ำ เอาน้องบ้องเฮ็ดกิน อยากบ่สูดน้อบ่สิ้น โอ้ย ว่าแต่ตื่น มือตาบ่ได้มีเวลาพักเซาน้อพ่อน้อยนะ บ่ทันใจเขากะปล่อยทุบตีสีหน้าด่า โอ้ยเด้อน้องนะ โอ้ย ด่าพุ่นพุ่นปี้ปี้ สำมาปีแต่สิเว้าได้กินข้าวบายน้ำตายายเอ้ย แนวว่าเป็นขี้ข้าบ่ได้อยู่น้อสำบาย ผู้ที่เขาเป็นนายได้นั่งนอนเอามือสีอิน บางโรงงานบางที่ยังเต็มที่เขาโกรธขี้เด้อน้อ ตื่นขึ้นมา โอ้ย ตื่นทำงานแต่ตี 4 ข้าวได้กินมื้อละน้อย พอหวังทอง โอ้ย หวังทอง พ่อบ่ตายนะ มีแต่ด่าแต่ฮ้าย คุมเข้าใส่การงาน บ่เมตตาสงสาร ตัวเฮาเป็นดอกคนใส่อิน ยามเปียกเป็นอินไข้ บ่เรียวเรื่อง แม่เตอน้อย แม่เตอน้อย จ่ายเงินเดือนน้อยๆ 6 ทุ่มจั่งได้นอนอิน อนาถนอเต็มที่ บางทีเงินบ่พอบ่จ่าย โรงงานเพิ่นกะปิดตาย ลูกภายนอกบ่ให้ อ้อ พอสิได้ดอกข้าวสาร ทั้งเราคิดฮอดบ้าน พ่อแม่น้ำตาตกเด้อน้อง ไปเอ้ย อยู่คุกนรกบ่มีหนอทั้งพุ้น นาโลตนเอาอ้ายอันตรายเรือที่ถูกเขา ถูกคมเหงกุดขี่ทำงาน เงินบ่ได้มีแต่ให้ยาวอยู่กิน ไปถืกตัวถืกต้มร้อยแปดพันประการ ร่างเทื่อไปบ่มีงานกะเล่าเลยเนาะตกข้าง นอนตามหัวลำโพงบางข้างถนน หนทางยุงห่มอยู่เวินเวินอยู่เวินเวิน โอ้ย เนื้อดังแดงเป็นเพื่อน โอ้ย เป็นจุดเป็นจำจำระกำแท้พ่อแม่เอ้ย เขายังเว้าเยาะเย้ยดูถูกคนอีสานนะ โอ้ย เขายังเว้าเยาะเย้ยดูถูกคนอีสาน เว้าประจานทั้งเสีย ระเอียใจสลดยิ่ง ลูกผู้หญิงบางทีเอ้ย โอ้ย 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 เอ็ดไปมาลำซ้ำซอย น้ำตานองกินหอดแม่ เป็นเมียน้อยเฒ่าแก่ไว้เด้อน้องอ่อนละ โอ้ย แต่งตัวบ่เข้าท่าอายหน้าดอกหมู่คนเอ็นนะ โอ้ย โอ้ย เอ็นนะ โอ้ย อกระกำทั้งไห้น้ำตานองกินฮอดแม่ โอ้ย ได้น้อง ได้นั่งไห้ใจนั้นดอกขึ้นคม ทั้งหน้าซื่นอกตมคอยลำ เอ้ย ใจนะ โอ้ย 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 สงสารดี เวทนา เอ็นนะ นี่ละน้องแม่ป้าหลานนะ หลานได้เต้นเป็นก่อน ชาวอีสานของเฮา ให้ข ค่อยอุดนอเอาไว้ ตกวังโลกาไหม้นะ โอ้ย ไปขายแฮง เอาเงินต่อหนุ่มอีสาน พากันไปทำงานสร้าง จำกังตั้งหน้าต่อ กรรมกรก่อสร้าง ก็ทำงานหนักพักผ่อนหน่อย เพราะความฮู้ดอกบ่มีนะ โอ้ บางคนกลับมาไปขับแท็กซี่รับส่งดอกโดยสาร โจรวิการตามเมือง หลวงบัดแห่งหลวงเอาไปจี้ ตายเป็นผีกะหลายแล้ว หลายแล้วแต่เป็นข่าว โอ้ยเด้อน้อพวกผู้สาว ผู้บ่าวคันได้งานเฮ็ดแล้วเงินแก้วให้มันแพงนะ คิดเห็นความแห้งแล้งทั้งบ้านเก่าดอกเมืองหลังแด่เด้อนะ พ่อแม่คอยความหวังถ้ารับเงินอยู่ทางบ้าน สาวโรงงานทอผ้าฉันตะนาง อย่าลืมแม่ ฝากเงินมาให้แน่ พอซื้อปุ๋ยใส่กายาหว่านบ้านป่วยสูงนะ อย่าได้มัวแต่โกเอแต่งดอกเสริมสวย สิเฮ็ดคือเขาผู้รวย แม่นบ่ยังดอกเงินได้ ถนอมกินถนอมใช้ อดใจอย่าใช้จ่าย บ่แม่นหาได้ง่ายๆ แต่ละบาทละเบี้ยให้แบ่งไว้ ดอกใส่มือกิน ขอให้ใส่ซื่อแต่ในสิ่งที่จำเป็น ให้คิดเห็นความทุกข์อย่าใจเพลินจนลืมยัง ตามโรงหนังศูนย์การค้าเจ็ดบาท เอ้ย อย่าไปเกี่ยว อย่าไปเกี่ยวติดหมู่แล่นติดหมู่เที่ยวเสียคนไปกะมากแล้ว แนวเพื่อนดอกบ่ดีนะ ชวนเที่ยวหั้นเที่ยวนี้ ใจแตกเสียคนระเริงตนหลงผิด คิดบ่ดีดอกเห็นสัวนะ หนีไปสุมไปมั่วติดสุราดอกยาฝิ่นติดกัญชา เฮโรอีนการพนันทุกสิ้น ไฮโลโอมนานาไพ่ไก่บวยอินนะ ว่าแต่โศกสิสวย เลยสวยนำจนหมดตัว ให้ผู้หลงเมามัว สิบ่ยังดอกเงินแวง ให้คิดเห็นหน้าแหง พากันเพียงเฮียนเฮียแน่เด้อ ไปจนเงียบสิดี โอ้ย เงินแดงเดียวกะบ่ได้ ไปสิยองดอกว่าดีนะ ให้พ่อแม่ได้ใช้หนี้ส่งดอก ธ.ก.ส. กะยังไคเด้น้อ สมหวังเฮาดอกไปค่ะ ได้ซื้อแพรน้อซื้อผ้า ยามหนาวมาซื้อผ้าห่มดอกเด้น้อ ว่าพ่อกับแม่แฮงหนาวลมผิงไฟจนสะบั้น ให้เฮานั้นคิดเบิ่งเอาดอกกำมืออินนะ ให้พ่อแม่ได้ซื้อข้าวกินเนี่ยกะยังไค แฮงบ่มีแนวใดคิดต่อเฮาผู้ไปค้า บาดนี้หลานชายหล่า โอ้ย ขอย่อนะจบกันเทศน์ไว้นี่ก่อน ไว้นี่ก่อน เทศน์เหตุผลให้พี่น้องต้องแล้วให้คิดเอา อันนี้หลานฮักเว้าตามแต่ได้ยินมา บ่แม่นเป็นคือผู้บ่เป็นคือหลานจา กะเราโมทนาด้วย ผู้ไปรวยไปร่ำมีเงินคำย้อนกรุงเทพฯ จนตั้งหลักแหล่งได้ไข่ค่า ดอกมังมีนะ ผู้บางคนกะบ่พอใช้หนี้ค่ารถไปมา แล้วแต่เชิญชะตาวาสนาสิสู่คำ บาดตกไปปะสวยซ้ำ จากแม่นเงิน กรรมแห่งซ้ำนอทุกข์เติม เขาสิกินน้ำสิดื่ม ขอกันกินกะบ่ได้เที่ยวใส่ ตั้งแต่เงินเดือน แต่ว่าผู้โอ้ยนั่นผู้บางคนเพิ่นกะเอิ้นว่ากรุงเทพเมืองสวรรค์ คันสวรรค์กะสวรรค์ของคนรวย นรกคนจนไห้นะ ผู้บางคนกะไปพอได้นะ ผัวเมียไปเล่นม่วน มันกะบ่สมควร พ่อแม่น้องบ่พร้อม กะเลยยุ่งดอกดังไม้นะ โอ้ยนะ นี่ ก็เห็นอยู่หลายคนได้วุ่นวายดอกเต็มที่ เอาแหละเนาะเพียงนี้ ดีบ่ดีให้ตีแน่ เจ้าหลานผู้ที่สอน จารย์สุฟินผู้แต่งกลอนหลานลา มาเทศน์โปรด จารย์สายทานเนาะผู้แล จังเป็นแท้ ดอกจังได้บ่ฟังได้ เนียนบ่นวง น้อง